울고 있는 소녀에게. 전철 앞자리에서 한 소녀가 울고 있다. 감고 있는 눈에서 눈물이 주르르 흐른다. 저렇게 슬픈 눈물은 누군가를 혹은 무언가를 잃은 아픔 때문일 것이라고 짐작하며 나는 조용히 고개를 돌렸다. 소녀여, 살아가는 동안 슬픔은 피할 수 없다. 그렇게 우린 슬픔과 포옹하며 산다. 지금의 너에게 가장 큰 재산은 이 정직한 눈물밖에 없지 않을까. 어떻게든 너는 견뎌낼 것이고 세월이 흘러 이 순간을 돌이켜볼 때 알 수 있을 것이다. 지금의 눈물이 너를 다시금 시작해야 하는 다짐 같은 것이었음을. 그런 동안에 전철은 몇 정거장을 지나쳐갔고 수많은 사람들이 타고 내렸다. 이윽고 내가 내릴 역이다. 자리에서 일어서며 나는 여전히 울고 있는 소녀에게 마음속 당부를 전했다. 소녀여, 부디 지나치지 말고 내 삶의 역에 잘 내리기를 바란다. 우느라 길을 잃지 말고. 안녕하세요. 책 읽는 다락방입니다. 오늘 소개해드릴 책은 베스트셀러 작가이자 대한민국 대표 감성시인 이정하님의 우느라 길을 잃지 말고입니다. 이 책 속에는 그동안 시로는 다 할 수 없었던 작가의 속 깊은 마음이 함께 담겨 있으며 곳곳에서 그의 따스한 시선과 깊은 내면을 들여다볼 수 있습니다. 이 책은 크게 5챕터, 그린 따로 걷는 한 길, 옐로우, 사랑과의 동행, 블루, 줄 수 있을 때, 레드, 외면하는 너에게, 퍼플, 바람 속을 걸어가다로 구성되어 있으며 오늘 제가 소개해드릴 부분은 각 챕터에서 제가 들려드리고 싶은 작품을 낭독해드리겠습니다. 그럼 편안한 시간 되시길 바랍니다. 구독과 좋아요, 알림 설정은 저에게 많은 힘이 됩니다. 감사합니다. 깃털처럼 가볍게. 그동안 괜한 힘을 주며 살았다. 생각해보니 아무짝에도 쓸모없는 힘들을 눈빛에 발걸음에 하다못해 손짓 하나에도 힘이 들어갔고 내 말과 생각에도 어김없이 힘이 실려 그 무게를 감당하느라 나는 또 허덕거리며 살아야 했다. 비우고 털어내서 가볍게 할 수는 없을까? 내 몸과 생각을 깃털처럼 가볍게 만들 수만 있다면 온갖 찌든 삶을 훌훌 떨치고 날아갈 수 있을 텐데 무게로부터의 해방, 그것이 선행되지 않고선 삶의 자유는 아주 먼 나라의 이야기나 다름없다. 나이가 들어갈수록 뒤를 돌아보는 일이 잦아졌다. 나이는 자책의 숫자와 비례한다. 그동안 나는 무엇을 잡으려고 이리도 허우적거렸는가. 지금에 와서야 깨닫게 된다. 세상엔 내 것이 하나도 없다는 걸. 삶은 생각보다 훨씬 더 쓸쓸하고 외로웠고 보기보다 더 메마르고 잔인했다. 비우며 살아야 했다. 내게 주어진, 아니 주어졌다고 생각했던 삶의 무게를 하나씩 덜어내고 가볍게 만들어야 그나마 약간의 숨통이라도 틔울 수 있었다. 사랑 그 아픈 가슴앓이,
20살이 되던 해 저녁 노을이 숨막히게 예쁜 가을날, 그녀와 나는 하행열차를 탔다. 기차를 타고 나는 끝없이 가고 싶다는 생각을 했고 그 생각을 눈치챈 듯 그녀는 웃었다. 그 아련한 미소가 내 가슴을 또 얼마나 저리게 했는지 나는 알고 있었던 것이다. 이 여행을 끝내고 돌아오면 다시는 그녀를 볼 수 없다는 것을. 가족들과 함께 어디 먼 나라에 이민을 간다는 그녀. 고국에서의 마지막 가을을 그저 무덤덤이 보내고 싶지 않다는 그녀의 말에 함께 떠나게 된 여행. 안 갈 수는 없어. 시골의 어느 조용한 간이역을 막 지나고 있을 무렵 나는 기어이 그 말을 꺼내놓고 말았다. 그때 내게 가장 절실했던 문제를. 정말이지 나는 그녀를 멀리 보내고 싶지 않았던 것이다. 마음만 먹으면 언제든지 볼 수 있는 곳, 버스만 타면 가볼 수 있는 그런 곳에 그녀가 있어주기를 진정으로 바랐으므로. 대답 대신 그녀는 쓸쓸히 웃었다. 선로처럼 정해진 길을 가야 하는 그녀의 입장으로선 나의 그 투정 섞인 물음이 못내 가슴 아팠을 것이다. 차라리 따뜻한 말로 보내줄 수 있었더라면, 어차피 갈 수밖에 없었던 상황이라면 초연하게 보내줄 수 있었더라면, 그래서 그녀의 마음이나마 덜 아프도록. 세상에 태어나 이성을 처음 사랑한 그 시절, 지금 생각해보면 참 풋내나는 시절이었지만 그때만큼 순수하고 진실했던 때는 내 일생에 다시 없을 듯 싶다. 어른도 아니고 그렇다고 어린애도 아닌 그 시기, 삶의 길을 부지런히 모색해야 할 때라 그 무렵 다가온 사랑은 서로의 가슴앓이로 그칠 공산이 컸다. 산다는 것과 사랑한다는 것, 그 시기엔 두 가지 다 버거운 것이 사실이지만 그 모두를 더욱 성숙시킬 수 있는 무한한 가능성 또한 지니고 있다. 정해진 진로 때문에 어쩔 수 없이 사랑을 포기해야 하는 경우도 있지만 그 아픈 가슴앓이로 인해 자기 삶이 더욱 풍성해지고 윤택해질 수도 있다. 당신이 젊다면, 젊다고 생각한다면 더욱 간절하고 몸살나는 사랑을 알기를 바란다. 그 시기가 지나고 나면 더 이상 왜? 라고 하는 질문 없이는 사랑이 가능치 않기 때문이다. 넋두리만. 그리고 가을이 왔다. 바람이 불었고 꽃잎은 흩날렸다. 창문을 열고 먼 발치를 내다보는 것은 기다림의 대상이 구체적이어서가 아니다. 절박하게 기다리는 것은 늘 저만치 멀리 떨어져 있었으므로 그저 창문을 열고 바람이 부나보다 꽃이 지나보다 넋두리만. 기다리지 않아도 오는 사람이 있고 아무리 기다려도 오지 않는 사람이 있다. 이럴 때 사람들은 대개 눈을 감는다. 원치 않는데도 자꾸만 다가오는 사람을 외면하려고, 혹은 기다려도 오지 않는 사람을 조용히 떠올리기 위해. 따로 걷는 한 길. 각자 사랑하라. 둘이서 하려 하지 말고 혼자서 사랑하라. 그에게 맞추려 하지 말고 강요도 하지 말고 자기 방식대로 사랑하라. 서로 각자의 길이 있을 듯 싶어. 아무리 사랑하는 사이일지라도 말이야. 그런데 하나의 길로 늘 같이 가야 한다고 생각하는 데서 아쉬움과 불만이 생기고, 그래서 그 사랑에 금이 가고
결국에는 갈라지고 마는 경우가 있지. 서로의 길을 인정하는 데서부터 사랑은 시작되어야 해. 자신의 길을 잘 가고 있는 사람을 굳이 내 쪽으로 오라고, 나와 함께 가야 한다고 성화를 부리는 것은 독선이자 집착이야. 서로 어떤 길을 가든 마음만 함께이면 되지 않겠어? 사랑을 시작하는 연인들에게 꼭 권하고 싶은 일이 있어. 양수리에 한번 가보라고. 거기 강둑에 나란히 앉아 북한강과 남한강이 합쳐지는 모습을 물끄러미 쳐다보라고. 그러면 알게 될 거야. 그 먼 길을 달려온 두 강이 어떻게 하나가 되는가를. 그리하여 하나가 되어 흘러가는 강의 모습은 또 얼마나 아름다운가를. 내가 그를 사랑하고 그가 나를 사랑한다고 해서 우리 가는 삶의 길이 같은 것은 아니다. 다른 길이면 어떤가? 그와 내가 손을 잡고 있는 한 두 길은 하나가 되느니, 그 한 길로 영원을 가느니. 누구나 혼자이지 않은 사람은 없다. 어두워져야 눈을 뜬다. 혼자였을 때 한낮의 밝은 태양은 때로 참혹함으로 다가온다. 대낮이 싫었다. 숨을 구석 하나 없이 나 혼자만 훤히 비춰지는 것이 외로움이었을 것이다. 나뭇잎 하나가 바람에 흔들릴 때 구겨지고 찢겨지는 아픔보다 그를 더 못 견디게 하는 것은 저 혼자만 이렇게 흔들리고 있다는 그런 외로움. 날마다 확인했다. 텅 빈 나의 주위를. 내가 외로움을 느낄 때 주변의 사물들은 더 선명히 드러났다. 사람들 속을 걸어가고 있을 때 나는 더 외로웠다. 나 혼자서 어딜 가고 있는가? 무얼 그리 부여잡으려고 손을 내밀고 있는가? 있는 힘을 다해 끼어나 보면 어김없이 외로움뿐이었다. 내 가장 은밀한 말들을 털어놓고 싶었지만 누구도 내 말에 귀 기울여주지 않았다. 함께 커피를 마시고 이야기를 나눈다고 해도 그저 일상적인 대화만 오갈 뿐, 마음 깊숙이 있는 이야기는 들으려고 하지 않았다. 그러고 보니 진실로 상대의 눈을 쳐다보며 이야기한 때가 언제였던가? 있기나 했던가? 말을 할 수가 없어 말을 하지 않으면 이번에는 비밀을 털어놓지 않는다고 야단이었다. 말 못할 사정이 있는지 없는지는 전혀 고려하지 않고 무조건 털어놓지 않는다고 책망하기 일쑤였다. 비밀을 털어놓는다는 것은 상대방의 이해를 구하고 도움을 청하는 일이다. 그런데 외려 손가락질하고 뒤에서 수근수근 흉만 본다면 누가 입을 열 수 있을까? 살아갈수록 혼자라는 생각이 강하게 든다. 태어나서 죽는 순간까지 수많은 시간들이 혼자였고 혼자일 것이다. 수많은 사람들이 곁에서 서성거렸지만 정작 중요한 순간에는 비켜나 있었다. 기대고 싶을 때 그의 어깨는 비어있지 않았으며 잡아줄 손이 절실히 필요했을 때 그는 저만치에서 딴짓을 하기 일쑤였다. 살아가는 동안 모두가 이방인인 것이다. 슬픈 일이지만 여태껏 나를 사랑했던 사람들까지도. 산다는 건 결국 내 곁에 아무도 없다는 것을 확인하는 일이었지. 비틀거리고 더듬거리더라도 혼자서 걸어가야 하는 길임을.
우리는 늘 두리번거리지. 결국 혼자라는 것을 알면서도 끊임없이 누군가를 찾아 헤매지. 첫눈. 눈이 내린다. 올해 들어 처음 내리는 눈이다. 설레었다. 어느 해 겨울 삼류 영화관. 허술한 의자와 퀴퀴한 냄새 속에서도 함께 있을 수 있다는 사실만으로도 감지덕지했던 나는 슬그머니 그녀의 손을 잡았다. 영화 속 이야기가 어떻게 흘러가든 아무런 상관없었다. 우리의 사랑이 어떻게 흘러갈 것인지만 궁금했고 이 순간만큼은 좀 더 오래 지속되길 바랐다. 영화관을 나서는데 눈이 내리고 있었다. 첫눈이었기에 나는 얼른 그녀의 얼굴을 쳐다보았는데 그녀는 눈보다 더 환한 웃음을 짓고 있었다. 그대여, 나는 저 첫눈처럼 너를 사랑할 것이다. 삼류 영화를 보고 삼류시를 쓴다고 해서 내 사랑마저 삼류겠느냐. 너를 사랑하는 나의 마음은 세상의 어떤 자료도 잴 수 없는 크고 깊은 것이니 저 첫눈처럼 내 한 몸 기꺼이 던져 순백의 세상으로 너를 사랑할 것이다. 그로부터 오랜 세월이 지났다. 그때 마음속으로 다짐했던 것은 추호도 거짓이 아니었지만 빛바랜 맹세가 되고 말았다. 창문을 열어 자꾸만 밖을 내다보는 것은 혹시나 내가 거기 서 있을 것 같은 느낌이 들어서였다. 그러나 너는 아무데도 없었다. 너를 잊고 있었다고 생각했다. 서랍 깊숙이 처박아 놓은 색바랜 흑백 사진처럼 너를 까맣게 잊고 있었노라고 믿고 있었다. 하지만 첫눈이 내리는 지금 소복소복 내리는 눈처럼 너의 생각이 소록소록 떠오르는 것은 웬일일까? 거짓말처럼 너를 잊고 있었는데 첫눈이 내린 지금 또 거짓말처럼 내가 쌓이고 있다.